morning to everyone. Welcome to Nilagiri YouTube channel. In the subject RDBMS, we are discussing about the architecture of DBMS. Already database ni create cheyali ante DBMS software ni use chestamo. Ikka DBMS software ni use chesi designing of the database, how it will be performed, and architecture of database. Indulo the designing of the database ni ela design chestunnamo, ela use chestunnamo, asalu dantlo unna levels entity anedi mana discuss chestunnamo. Ikkada we have the three levels. Data will be stored in the DBMS software and it will be used by the multiple users for multiple purposes. And mari ekkada store aitundi adi, ekkada nunchi ekkadiki transfer avutundi, ekkada work actual work jarugutundi ane uddeshallo the database will be transferred in or terminated in three levels. First is the architecture. The logical architecture of DBMS antamo ee diagram ni em antamo ante architecture of DBMS antamo deeni inka em antaru ante three tier architecture antaru. Three tier architecture means the data will be transferred from one level to another level and actual database is one place and actual work is done on the systems. That's why it will be dividing into three levels. Will be accepting the data from one location to another location and one system to another system. Sometimes the one system data or one database or one software will be used by the number of persons. The software is used by the number of persons at a time. That's why the levels of data will be and the architecture will be divided into three levels. It is named as, first one is the external model or external level, or it is also called as a view level. The external model or external level is the used by the users. Then conceptual level, second level is the conceptual level. And third level is the internal model level or internal level. Ikkada em antunnamu ante three levels lo data transfer ane jarugutundi, three levels lo data accessing ane jarugutundi, and the database lo unna data ni multiple users access chestuntaru. Ikkada first level chuste external level is nothing but the actual work based level, nothing but the users system. Users users are accepting the database from different locations. Different locations users are accepting the single database. That's why the view means the single user are in. Andike em antaru ikkada ante view 1, view 2, view 3. What do you mean that? Viewing of the database. Those are considered as an end user's view. Deenne em antaru end user's view antaru. Software anedi ఏదో ఒక కంపెనీ వాళ్ళు డెవలప్ చేస్తారు, ఎవరో ఒకరు ఏదో ఒక పర్పస్ లో యూజ్ చేస్తారు. ఒకే సాఫ్ట్వేర్ పైన డిఫరెంట్ ఆపరేషన్స్ అనేది మల్టిపుల్ యూజర్స్ అనే వాళ్ళు పర్ఫామ్ చేస్తారు. ఒకటే సాఫ్ట్వేర్ పైన నెంబర్ ఆఫ్ పర్సన్స్ ఎట్ బేస్డ్ ఆన్ దర్ రిక్వైర్మెంట్ దే ఆర్ యూజింగ్ ద సాఫ్ట్వేర్. దట్స్ వై ఎండ్ యూజ్ మీన్స్ నెంబర్ ఆఫ్ ఎండ్ యూజర్స్ ఆర్ యూజింగ్ ద సింగిల్ సాఫ్ట్వేర్ నథింగ్ బట్ ద సింగిల్ డేటాబేస్. దట్స్ వై ద వ్యూ ఈజ్ యాక్చువల్ వర్క్ డన్. వేర్ యాజ్ view level is also called as a view level and external model. And another one is the conceptual level. Ikkada any users ane vallu entha mandi untaru, number of entha mandi aina oka software pena unna software lo unna data ni access chestuntaru, operations ni perform chestaru. Mari ikkada marginal users vaddento paatu ikkada em ayyindi ante ikkada automatic ga the different operations ni perform chestuntaru, kani single database చేస్తుంటారు. కాబట్టి ఇక్కడ ఏమంటారు ఎండ్ యూజర్స్ వ్యూ నథింగ్ బట్ ద
user view or user system. And the next one is the conceptual level. The conceptual level is equal to conceptual schema. Conceptual schema antamu. And the conceptual level ante it is the also view of the global view. Global view ante mottham ga mottham dantlo undanta kuda access chestuntam. Kani avasaranni batti manam chese okay operation. Kani viewing of the number of operations. That is the it is also the have orders and the logical level. దీన్ని ఏమంటాం ఇంకా మేమేం చేస్తాము అంటే లాజికల్ లెవెల్ అంటాము. మరి ఇక్కడ లాజికల్ లెవెల్ కాన్సెప్ట్ లెవెల్ ఇస్ మేజర్. వై? బికాస్ ద డేటాబేస్ విల్ బి క్రియేటెడ్. డేటాబేస్ ని క్రియేట్ చేస్తాము అని చెప్తున్నాము. వాట్ ఈ మీన్ ద డేటాబేస్? మరి డేటాబేస్ అంటే ఏంటి అంటే ఇక్కడ ఈచ్ అండ్ ఎవ్రీ ఆబ్జెక్ట్ హ్యావ్ ఇట్స్ ఓన్ డేటా. అంతకుముందు ఆల్రెడీ మనం డేటాబేస్ దగ్గర డిస్కస్ చేసాము. పర్సన్ అయితే పర్సన్ ఎంప్లాయీ అయితే ఒక టైప్ ఆఫ్ డేటా ఉంటుంది, స్టూడెంట్ అయితే ఒక టైప్ ఆఫ్ డేటా ఉంటుంది. నెక్స్ట్ ఒక ఆబ్జెక్ట్. ఆబ్జెక్ట్ అంటే ఏంటి అంటే ఒక వస్తువు. వస్తువులకు కూడా ఏముంటుంది దానికి రిలేటెడ్ డేటా ఉంటుంది. ఫర్ ఎగ్జాంపుల్ వీఆర్ కన్సిడరింగ్ వన్ బైక్. ఒక బైక్ కనుక మనం ఒక ఆబ్జెక్ట్ కనుక తీసుకున్నాం అనుకోండి, ఆ ఆబ్జెక్ట్కి ఏమేమి రిలేటెడ్ డేటా ఉంటుంది? బైక్ కలర్, కంపెనీ నేమ్, కాస్ట్ అండ్ పాలసీ ఏంటిది, దాని రిలేటెడ్ ఏంటిది. మనం సమ్ టైమ్స్ ఈఎంఐ తీసుకుంటాం, మరి ఏ టైప్ ఆఫ్ బైక్ ఎంత ఉంటే ఎంత ఈఎంఐ ఏంటిది అనేది అవన్నీ రిలేటెడ్ అవుతుంది. నెక్స్ట్ పార్ట్స్, దాంట్లో ఉన్న ఇంటర్నల్ పార్ట్స్ ఏంటివి, దాని రిలేటెడ్ కలర్ ఏంటిది, దాని మోడల్ ఏంటిది, స్టైల్ ఏంటిది అనేది దాని రిలేటెడ్. అంటే ఆబ్జెక్ట్స్ కూడా మనం డేటా తీసుకుంటాం. సమ్ టైమ్స్ వి వాంట్ టు సేవ్ ద డేటా ఆఫ్ ద పర్టికులర్ ఆబ్జెక్ట్. అంటే నాట్ ఓన్లీ బైక్, ఎనీథింగ్, వాట్ ఎవర్ ఇట్ మే బి. ఏంటిది ఫోన్ కావచ్చు, ఫోన్ ఉందనుకోండి, ఫోన్ రిలేటెడ్ డేటా అనేది సేవ్ చేయాల్సిన అవసరం ఉంటుంది. అప్పుడు ఏంటి సార్, అందుకే ఏమంటున్నాం ఇక్కడ కాన్సెప్ట్ రిలేటెడ్ డేటాబేస్ ని సేవ్ చేస్తాము. సార్ దట్ ఈస్ దట్ ఇప్పుడు ఆల్రెడీ యూ నో ద డేటాబేస్. డేటాబేస్ అంటే ఇంటర్ రిలేటెడ్ డేటా అంటాము. మరి ఇంటర్ రిలేటెడ్ డేటాలో ఆబ్జెక్ట్స్ రిలేటెడ్ డేటా స్టోర్ చేస్తాము. మరి ఆబ్జెక్ట్ ఈజ్ నథింగ్ బట్ ద ఇట్ విల్ బి ట్రీటెడ్ యాజ్ అన్ ఎంటిటీ. మరి ఆబ్జెక్ట్ ని ఏమంటారు ఇక్కడ డిబిఎంఎస్ లో మన ఇది కాల్డ్ యాజ్ అన్ ఎంటిటీస్ అంటాము. ఎంటిటీస్ అంటే ఏంటి? ఏ ఆబ్జెక్ట్ దేని రిలేటెడ్? ఎంప్లాయీ, స్టూడెంట్, ప్రోడక్ట్, పర్సన్, ఆర్గనైజేషన్, దోస్ ఆర్ ఆల్ కాల్డ్ యాజ్ అన్ ఆబ్జెక్ట్స్. డిఫరెంట్ ఆబ్జెక్ట్స్ హ్యావ్ డిఫరెంట్ క్వాలిటీస్ అండ్ ఇట్ ఈస్ ఆల్సో ఇట్ ఈస్ ద ఆబ్జెక్ట్ ఈస్ కన్సిడర్డ్ యాజ్ అన్ ద ఎంటిటీ అండ్ ద క్యారెక్టరిస్టిక్స్ ఆఫ్ అన్ ఎంటిటీ. మరి ఎంటిటీ అంటే ఆబ్జెక్ట్ అంటున్నాము, ఆబ్జెక్ట్ అంటే పర్సన్ అంటున్నాం, ప్లేస్ అంటున్నాం. మరి ఎంటిటీకి ఏముంటాయి? దాని రిలేటెడ్ యాట్రిబ్యూట్స్ ఉంటాయి. యాట్రిబ్యూట్స్ ఆర్ నథింగ్ బట్ ద స్టూడెంట్ అనే పర్సన్ ఉండు. స్టూడెంట్కి స్టూడెంట్ ఐడి, స్టూడెంట్ నేమ్, స్టూడెంట్ అడ్రస్, స్టూడెంట్ సెల్ నెంబర్ అనేవి యాట్రిబ్యూట్స్ అవుతాయి. అంటే వాటి రిలేటెడ్ వాటిని తీసుకొని మనం ఏం చేస్తాము? డేటాను స్టోర్ చేస్తాము. మరి ఇక్కడ ఏం చేస్తుంది? మరి ఇక్కడ కాన్సెప్చువల్ లెవెల్లో ఏం చేస్తుంది? హౌ మెనీ ఆబ్జెక్ట్స్ యూ వాంట్ టు క్రియేట్ ఆర్ హౌ మెనీ ఎంటిటీస్ యూ వాంట్ టు డిక్లేర్ అండ్ వాట్ ఆర్ ద అట్రిబ్యూట్స్ ఆఫ్ దట్ పర్టికులర్ దోస్ ఎంటిటీస్. మరి ఏ ఎంటిటీని ఏ అట్రిబ్యూట్ ఏ ఎంటిటీలో ఉన్నది తీసుకోవాలి మనం డేటా అనేది డిజైన్ చేస్తాము. అట్ ద సేమ్ టైమ్ విత్ ద హెల్ప్ ఆఫ్ ద ఎంటిటీస్ అండ్ అట్రిబ్యూట్స్ వీఆర్ డిజైనింగ్ ద డేటాబేస్ డిజైన్ అండ్ ఇట్ ఈస్ ఆల్సో ఇట్ ఆల్సో మేక్ ద రిలేషన్షిప్స్ ఇట్ మేక్స్ ద రిలేషన్షిప్ బిట్వీన్ దోస్ ఎంటిటీస్ అండ్ ద ఎంటిటీస్ అట్రిబ్యూట్స్ అని అంటున్నాము. అండ్ ఇట్ విల్ బి ద డేటాబేస్ విల్ బి క్రియేటెడ్ ఇట్ ఇన్ ద ఫార్మేట్ ఆఫ్ టేబుల్స్. మరి ఆ డేటాబేస్ ఎలా క్రియేట్ అవుతుంది? టేబుల్ ఫార్మేట్ లో క్రియేట్ అవుతుంది. మరి ఈచ్ అండ్ ఎవ్రీ ఆబ్జెక్ట్ హ్యావ్ ఇట్స్ ఓన్ టేబుల్. వాట్ ఈ మీన్ దాట్ ఆబ్జెక్ట్ ఆర్ ఎంటిటీ, ఆబ్జెక్ట్ ఆర్ ఎంటిటీ హ్యావ్ ఇట్స్ ఓన్ టేబుల్. ఫర్ ఎగ్జాంపుల్ స్టూడెంట్ ఎంటిటీ విల్ బి దేర్. ద స్టూడెంట్ విల్ హ్యావ్ ద నేమ్, సెల్ నెంబర్, అడ్రస్. దీస్ ఆర్ ద అట్రిబ్యూట్స్ ఆఫ్ ద పర్టిక్యులర్ స్టూడెంట్ ఎంటిటీ. దీస్ ఆర్ ద అట్రిబ్యూట్స్. మరి ఈ డేటా అంతా ఏం క్రియేట్ చేసినాము? టేబుల్ ఫార్మేట్ లో క్రియేట్ చేసినాము. వీ కెన్ డిజైన్ నెంబర్ ఆఫ్ టేబుల్స్ ఆర్ నెంబర్ ఆఫ్ డేటాబేసెస్ ఇన్ ఏ సింగిల్ సాఫ్ట్వేర్. ఒక సాఫ్ట్వేర్ మనం డేటాబేస్ క్రియేట్ చేస్తున్నాము అంటే టేబుల్ ఫార్మేట్ లో డేటా క్రియేట్ చేసాము. ఆ టేబుల్ ఫార్మేట్ లో ఉండే ఏమంటారు? కాన్సెప్చువల్ స్కీమా. విత్ ద హెల్ప్ ఆఫ్ ద ప్రోగ్రామ్స్ ఓన్లీ వీఆర్ డిజైనింగ్ ద
tables, database, and at the same time the conceptual level or logical level at the mandi ke. Andi database ni table format ni create chesamu. Mari we make the relationship between these tables. Relationships also we have put under particular tables. And tables madhye we create chesukone more relationship cheyochu. Ante maniki ishtam unnattu modify cheyochu. Andike em antaru ee level kuda important. Logical level lo alanti modifications anedi jarugutadi. And the conceptual schema will be designed and it will be designing the database as the securely. It will providing the security. Security provides the and recovery and backup. It will perform main backup the recovery kuda perform chestadi. The logical level is important level. With this only we are performing the recovery, backup and the security. And what about the last level? Last level is the internal model or internal level. Internal level is called as also called as a view of index view. Index is nothing but the address. Address of view. Address of oka file ni person access cheskovali anukunte oka software lo manam work cheyali anukunte address bar lo address chestundi dani em chestadi idi read chestadi asalu em cheyali anukuntundu em cheyali endi ani dani em chestadi mari इंटरनल स्कीमा दी डेटा मैं इंटरनल स्कीमा इंडेक्स व्यू अंटर इंडेक्स व्यू अंटे अड्रस आफ द फाइल्स व्यू अटा मैं इंपॉर्टेंटी इंको लेवल की नेम स्टोरेज आल्सो लिंक अप टू ओरिजिनल डेटाबेस एक्चुअल డేటాబేస్ కి లింక్ అప్ అవుతుంది అంటే యాక్చువల్ గా ఉన్న స్టోరేజ్ లెవెల్ అంటాము ఈ స్టోరేజ్ అనేది డేటా ఎక్కడ స్టోర్ అయ్యింది అసలు డేటా స్టోర్ ఇన్ డేటాబేస్ డేటాబేస్ లో ఉన్న స్టోర్ అయిన డేటా ఏం చేస్తున్నాము మనకు అడ్రస్ ద్వారా దానికి కావాల్సిన రిలేషన్స్ కావాల్సిన ఇంటర్ ఇన్సర్ట్ అప్డేట్ డిలీట్ మోడిఫికేషన్ అనేది పర్ఫామ్ చేయాలి యాక్చువల్ గా ఎవరు యాక్సెస్ చేసుకుంటున్నారు యూజర్స్ అంటే డేటాబేస్ ఎక్కడ ఉంటది అని వర్క్ విల్ బి పర్ఫార్మ్డ్ విత్ ది హెల్ప్ ఆఫ్ ది యూజర్ అండ్ ది డేటా విల్ బి ద ఫైల్స్ విల్ బి ట్రాన్స్ఫర్డ్ టు ఫ్రమ్ 1 లెవెల్ టు అనదర్ లెవెల్ ది యూజర్ కెన్ యాక్సెస్ ద ఫైల్ ఫ్రమ్ 1 లెవెల్ టు అనదర్ లెవెల్ ఇక్కడ నుంచి యూజర్ ఎక్కడ ఉన్న డేటాను యాక్సెస్ చేసుకుంటున్నాడు థర్డ్ లెవెల్ లో ఉన్న లాస్ట్ లెవెల్ లో ఉన్న డేటాబేస్ లో ఉన్న డేటాను యాక్సెస్ చేసుకుంటున్నాడు మరి ఇంటర్నల్ లైన్ ఈ కాన్సెప్ట్ స్కీమా అనేది ఉంటుంది నెక్స్ట్ ఇంటర్నల్ స్కీమా ఉంది ఇది ఏం చేస్తాయి డేటాబేస్ లో ఉన్న డేటాని యూజర్స్ కి ట్రాన్స్ఫర్ చేస్తాయి ఆర్కిటెక్చర్ డిజైనింగ్ కానీ ఇలా పర్ఫామ్ చేసాం కాబట్టి ఇట్ ఈస్ ఈజీ టు యూజ్డ్ బై ద యూజర్స్ అండ్ ఇట్ ఈస్ ఈజీ టు మోడిఫై ద డేటా బై ద యూజర్స్ నెంబర్ ఆఫ్ యూజర్స్ నాట్ ఓన్లీ సింగిల్ వన్ n యూజర్స్ n దట్ ఇస్ అంటే ఫర్ ద నెంబర్ ఆఫ్ n స్టాండ్స్ నెంబర్ ఆఫ్ యూజర్స్ దట్స్ వై ఇట్ ఈస్ ఆల్సో కాల్డ్ యాస్ ఇన్ ద త్రీ టైర్ ఆర్కిటెక్చర్ ఇట్ ఈస్ ఆల్సో కాల్డ్ యాస్ ఇన్ ద ఎంటైర్ ఆర్కిటెక్చర్ అని కూడా అంటాం ఎంటైర్ మీన్స్ నెంబర్ ఆఫ్ యూజర్స్ అనే వాళ్ళు వర్క్ ని పర్ఫామ్ చేస్తున్నారు సింగిల్ యూజర్ మల్టీ యూజర్ కాదు ఎంత మంది యూజర్స్ అయినా ఒక సాఫ్ట్‌వేర్ ని ఏ టైం యూజ్ చేసుకొని వర్క్ చేస్తున్నారు కాబట్టి దిస్ ఇస్ ద ఇంపార్టెంట్ ఆర్కిటెక్చర్ ఆఫ్ ద డిబిఎంఎస్